హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు లెవెల్ 2 భగవద్గీత యథాతథం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం స్వాగతం. హరే కృష్ణ. ప్రభుజీ స్క్రీన్ వచ్చింది ప్రభుజీ. ఓకే మాతాజీ, వినిపిస్తుంది కదా ఇప్పుడు? వినిపిస్తుంది ప్రభుజీ. స్క్రీన్ వచ్చేసిందా మాతాజీ? వచ్చింది ప్రభుజీ. ఏదో మిస్. హరే కృష్ణ అందరికి. సో లెవెల్ 2 భగవద్గీత యథాతథం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం సుస్వాగతం. భగవద్గీత యథాతథంలోని ఈరోజు మనము 17వ అధ్యాయాన్ని శ్రద్ధాత్రయ విభాగము అనేటువంటి ఈ అధ్యాయాన్ని చూడబోతూ ఉన్నటువంటిది. సో దీన్ని మనము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఈ అధ్యాయాన్ని చూసేటువంటిది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యభీష్టం స్థాపితం కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితా నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర
శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో 17వ అధ్యాయమైనటువంటి శ్రద్ధాత్రయ విభాగములు అనేటువంటి ఈ అధ్యాయంలో మొదటి శ్లోకము. మనం ఇంతకు ముందు చూసినట్లయితే 16వ అధ్యాయమైనటువంటి దైవ అసుర స్వభావాలను గురించి ఆ భగవంతుడు మొదటగా దైవీ లక్షణాలను తెలియచేసి తదుపరి ఆసురీ స్వభావాలను ఆయన వివరించినటువంటిది చూసాము. చివరిగా ఆయన చెప్తారు, సో ప్రతి ఒక్కరూ శాస్త్ర నియమముల ద్వారా ఏది కార్యమో ఏది అకార్యమో అవగాహన చేసుకోవాలి. సో అలా విధి నియమాలను తెలుసుకునే మనిషి కార్యాలను వనరించాలి అని చెప్పబడినటువంటి అంశము. సో కనుకనే అలా మరి ఏది కార్యమో ఏది అకార్యమో తెలుసుకొని దాని ప్రకారంగానే విధి నియమాలను తెలుసుకొని మనుజుడు కార్యాలను వనరించడం ద్వారానే అతడు క్రమక్రమంగా ఉద్ధరించబడతాడు అనేటువంటిది చెప్పినటువంటి అంశాన్ని మనము పూర్వపు అధ్యాయంలోని చివరి శ్లోకంలో మనము చూసినటువంటి అంశము. ఇక ఈరోజు ఈ అధ్యాయంలో అర్జునుడు ఇంకా విచారణ కావిస్తూ ఉన్నాడు, అడుగుతూ ఉన్నాడు శ్రీకృష్ణ భగవానుల వారిని. అర్జున ఉవాచ ఏ శాస్త్ర విధి ముత్సృజ్య యజంతే శ్రద్ధయాన్వితాః తేషాం నిష్ఠాతు కా కృష్ణ సత్వమాహో రజస్తమః. సో అర్జునుడు అడుగుతూ ఉంటాడు కృష్ణ భగవానుల వారిని, ఓ కృష్ణ, శాస్త్ర నియమములను పాటింపకుండా తమ సొంత ఊహల ప్రకారము శ్రద్ధతోనూ విశ్వాసముతోనూ పూజలు చేసే వారి యొక్క పరిస్థితి ఏమిటి? వారు సత్వగుణములో ఉన్నవారవుతారా, లేదా రజోగుణులు అవుతారా, లేక తమో గుణములో ఉన్నవారు అవుతారా అనేటువంటిది అర్జునుడి యొక్క ప్రశ్న. ఇక్కడ అంటే ఏదైనా ఒక ప్రత్యేక పూజా విధానాన్ని శ్రద్ధతో కూడి మరి తాను సొంత ఊహ ప్రకారము చేసేటువంటి వాడు మరి ఈ ఇంతకు ముందు చెప్పినట్లుగా ఆ త్రిగుణాలైనటువంటి సత్వగుణము, రజోగుణము, తమో గుణము అనేటువంటి ఆ 3 గుణాలలో మరి ఏ గుణానికి చెందినటువంటి వాడు అవుతాడు అనేది మరి ఇక్కడ అర్జునుడి యొక్క ప్రశ్న. ఎందుకంటే ఇంతకుముందు చెప్పినట్లుగా సత్వగుణాలలో ఉండేవారి గురించి, రజోగుణాలలో ఉండేవారి గురించి, అలాగే తమో గుణంలో ఉన్నటువంటి వారి గురించి ఆయన తెలియచేసినటువంటి విషయం. అయితే ఇక్కడ మనిషి శాస్త్రంలో తెలుపబడినటువంటి నియమాలను పాటింపకుండా మరి తన ఇష్టానుసారంగా ప్రవర్తించేటువంటి వాడు ఈ 3 గుణాలలో దేనిలోనికి వస్తాడు అనేటువంటిది అర్జునుడి యొక్క ప్రశ్న. సో దానికి శ్రీకృష్ణ భగవానుల వారి యొక్క సమాధానము ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది చూసినట్లయితే,
శ్రీభగవానువాచ త్రివిధా భవతి శ్రద్ధా దేహినాం సా స్వభావజా సాత్వికీ రాజసీ చైవ తామసీ చేతి తాం శృణు. సో శ్రీకృష్ణ భగవానుల వారు సమాధానం చెప్తూ ఉన్నారు, అర్జునుడితో పలుకుతూ ఉన్నారు. దేహధారి అయినటువంటి జీవుడు పొందినటువంటి ప్రకృతి గుణములను బట్టి అతని యొక్క శ్రద్ధ సాత్వికము, రాజసము, తామసము అను 3 రకాలుగా ఉంటుంది. మరి ఆ మూడింటి గురించి ఇప్పుడు నీకు నేను తెలియచేస్తాను, విను అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. సత్వానురూపర్వస్య శ్రద్ధా భవతి భారత శ్రద్ధామయోయం పురుషో యో యశ్రద్ధ స ఏవ సహ. ఓ భారత, అంటే అర్జున్ని ఇక్కడ సంబోధిస్తున్నాడు ఓ భారత అంటూ. మానవులందరికీ వారి వారి యొక్క స్వభావాన్ని బట్టి శ్రద్ధ కలుగుతూ ఉంటుంది. అంటే వారి వారి యొక్క స్వభావాన్ని, వారి వారి యొక్క పరిస్థితులను అనుసరించి తత్సంబంధమైనటువంటి శ్రద్ధను పొందుతూ ఉంటారు. వారికి ఆ విధమైనటువంటి శ్రద్ధ కలుగుతూ ఉంటుంది. సో మరి ఇక శ్రద్ధ లేనివాడంటూ ఎవడూ ఉండడు. ఎవరికి ఎలాంటి శ్రద్ధ ఉంటుందో వాడు అలాంటి వాడే అవుతాడు. అంటే అతడు పొందినటువంటి గుణములను అనుసరించి అతడు ఒకానొక శ్రద్ధను కూడి ఉన్నాడు అని చెప్పబడుతూ ఉన్నాయి శాస్త్రాలు అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే మానవుడు ఎటువంటి వాడైనను ఒకానొక శ్రద్ధను మాత్రము తప్పకుండా కలిగి ఉంటాడు అని చెప్తున్నారు. అతడు కలిగి ఉన్నటువంటి స్వభావాన్ని బట్టి అతని యొక్క శ్రద్ధ సాత్వికంగాను, రాజసికంగాను, తామసికంగాను ఉంటుంది అని భావింపబడుతూ ఉంటుంటుంది. సో సాత్వికమైనటువంటి శ్రద్ధ, రాజసికమైనటువంటి శ్రద్ధ, తామసికమైనటువంటి శ్రద్ధ. సో కాబట్టి అతడు అంటే జీవుడు స్వతः త్రిగుణాలకు మరి పరుడై ఉన్నటువంటిది. కానీ అతడు తనకు ఆ భగవంతునితో ఉన్నటువంటి సంబంధాన్ని మరిచి బద్ధ జీవనం కారణంగా ఈ భౌతిక ప్రకృతితో సంబంధంలోకి వచ్చినప్పుడు ఈ త్రిగుణాల యొక్క సంపర్కం చేత తన బద్ధ స్థితిని ఏర్పరచుకుంటూ ఉన్నాడు అనేటువంటిది ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి అంశము. సో మరి వాస్తవానికి జీవుడు ఇంతకుముందు 2వ అధ్యాయంలో చెప్పబడినట్లుగా దివ్యమైనటువంటి వాడు, మరి శుద్ధ సత్వమునందే ఉండవలసినటువంటి వాడు. కానీ ఎప్పుడైతే ఈ భౌతిక ప్రకృతి త్రిగుణములు హృదయమునందు వ్యాపించి ఉండడం చేత ఆ గుణ సంపర్కము వలనందు హృదయ స్థితిని అనుసరించి మనుషుని యొక్క శ్రద్ధ ప్రతిష్ఠించబడి అతడు సాత్వికుడుగాను, రాజసికుడుగాను, తామసికుడుగాను ఉంటూ ఉన్నటువంటిది. సో ఈ విధంగా వివిధ రకాలైనటువంటి శ్రద్ధలను అనుసరించి అతని యొక్క ప్రవర్తన, అతని యొక్క పూజా విధానము ఉంటూ ఉంటుంది అని చెప్తారు. సాధారణంగా ఈ శ్రద్ధ అనేటువంటిది వారి వారి యొక్క స్వభావాలను బట్టి ఉంటుంది. సో ఇక్కడ సాధారణంగా మనం చూసినట్లయితే ముగ్గురు ఒకే కుటుంబంలో ఉన్నప్పుడు వారైనప్పటికీ కూడా 3 భిన్న స్వభావాలు కలిగినటువంటి వారికి ఉదాహరణగా తీసుకోవచ్చు. విభీషణును తీసుకున్నట్లయితే సాత్విక గుణంలో ఉన్నటువంటి వాడుగాను, మరి రావణాసురుని తీసుకున్నట్లయితే రాజసిక గుణంలో ఉన్నటువంటి వాడుగాను, కుంభకర్ణుడు తామసిక గుణంలో ఉన్నటువంటి వారుగాను మనము ఇక్కడ ఒకే
వాళ్ళు అయినా అంటే కుటుంబంలో ఉన్నటువంటి వాళ్ళు అయినప్పటికీ కూడా వారి యొక్క గుణాలు వేరువేరుగా ఉన్నట్లుగా మనం చూడవచ్చు. సో ఇంకా చెప్తున్నారు, యజంతే సాత్వికా దేవాన్ యక్షరక్షాంసి రాజసాః ప్రేతాన్ భూతగణాక్షాన్యే యజంతే తామసా జనాః. సో సత్వగుణంలో ఉండేవాళ్ళు అంటే ఇక ఆ విధంగా వారి వారి యొక్క శ్రద్ధను అనుసరించి వారికి 3 రకాలైనటువంటి శ్రద్ధలు కలుగుతూ ఉన్నాయని చెప్తున్నారు కదా. సో కాబట్టి అతడు పొందినటువంటి గుణాలను అనుసరించి ఒకరొక రకమైన శ్రద్ధను కలిగి ఉంటాడు. ఆ శ్రద్ధలే సాత్వికమైనటువంటి శ్రద్ధ, తామసికమైనటువంటి శ్రద్ధ, రాజసికమైనటువంటి శ్రద్ధలు. సో అందులో ఇక్కడ మనకి ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి ఆ పలు విధానాలైనటువంటి ఆ గుణాలను అనుసరించి, బాహ్య కర్మలను అనుసరించి మరి ఆయన ఇక్కడ ఆ శ్రద్ధలు, ఆ శ్రద్ధ స్వభావాన్ని అనుసరించి వాళ్ళ యొక్క ప్రవర్తన ఏ విధంగా ఉంటుంది అనేది చెప్తున్నారు ఇక్కడ. సో కనుక సత్వగుణంలో నిలిచి ఉన్నటువంటి వారు అంటే సాత్వికమైనటువంటి స్వభావాన్ని కలిగి ఉన్నటువంటి వారు యజంతే సాత్విక అంటున్నారు. యజంతే సాత్విక దేవాన్. యజంతే అంటే పూజింతురు, సాత్విక అంటే సత్వగుణంలో ఉన్నవారు. ఎవరిని పూజిస్తారు? దేవాన్, దేవతలను పూజిస్తారట. అంటే సత్వగుణంలో ఉండేటువంటి మనుషులు దేవతలను పూజిస్తారు. యక్ష రక్షసాంసి రాజసః, అలాగే రజాగుణంలో ఉండేటువంటి వాళ్ళు యక్ష రాక్షసులను పూజిస్తారు. ఇక ప్రేతాన్ భూతగణాచాన్యే యజంతే తామసా జనాః. ఈ తమో గుణంలో నిలిచినటువంటి వారు జనులు ఎవరైతే ఉన్నారో వారు భూత ప్రేతాలను పూజిస్తారు అర్జున అంటూ చెప్పబడుతూ ఉన్నటువంటిది. సో సాధారణంగా సత్వగుణంలో ఉన్నటువంటి వాళ్ళు దేవతలను పూజిస్తారు. బ్రహ్మ, శివుడు, ఇంద్రుడు, చంద్రుడు, సూర్యుడు వంటి దేవతలను పూజిస్తారు. సో అలా గుణంలో ఉన్నటువంటి వారు ఇంతకు ముందు చెప్పినట్లుగా సౌఖ్యాల కొరకు వారి యొక్క ప్రత్యేక ప్రయోజనార్థమై ప్రత్యేక దేవతల యందు పూజల్లో నిమగ్నమై ఉంటారు. ఇక రజోగుణంలో ఉన్నటువంటి వారు దానవులను పూజిస్తూ ఉంటారు, రాక్షసులను, యక్ష రాక్షసులను పూజిస్తారు అని చెప్తారు. సో ఇక తమో గుణంలో ఉన్నటువంటి వారు భూత ప్రేతాలను పూజిస్తారు అని చెప్తూ ఉంటుంటారు. ఎందుకంటే ఆ రజోగుణం ఉన్నటువంటి వారు కృత్రిమంగా దేవతలను సృజించి పూజిస్తారు అని, తమో గుణంలో ఉన్నటువంటి వారు భూత ప్రేతాలను పూజిస్తారు అనేటువంటిది ఇక్కడ మనకి ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే కొన్నిసార్లు జనాలు సమాధులను పూజించడము, మరి మరి చాలా మంది మారుమూల గ్రామాలు కొన్ని చోట్లలో భూత ప్రేతాలను కూడా పూజించి చెట్టు పైన ఏదో దేవభూతం ఉన్నది అనేటువంటి ఒక చేసుకొని ఆ వృక్షానికి పూజించి బలి ఇవ్వడము, ఇలాంటి కొన్ని పూర్వకాలంలో మనకు జరుగుతూ ఉండేటువంటి విషయాలను గురించి మనం చూస్తూ ఉండేటువంటిది. బట్ వాస్తవానికి పూజనీయుడు శాస్త్ర నిర్దేశం ప్రకారము దేవదేవుడైనటువంటి శ్రీకృష్ణుడు ఒక్కడే పూజనీయుడుగా ఉండేటువంటిది. సో కానీ త్రిగుణ సంపర్కము నుండి ఇక్కడ బద్ధ జీవితం కారణంగా వివిధ రకాలు, ఎప్పుడైతే ఈ త్రిగుణ సంపర్కం నుండి పూర్ణంగా పరిశుద్ధులై ఆధ్యాత్మికంగా ప్రతిష్ఠులైనటువంటి వారు శ్రీకృష్ణ భగవాన్ను మాత్రమే పూజించాలి అని వారు తెలుసుకుని ఉండేటువంటి విషయాన్ని మనం చూడవచ్చు. సో ఇలా దేవతార్చనము, అలాగే యక్ష రాక్షసులను పూజించడము, భూత ప్రేతాలను పూజించడము జరిగేటువంటి విషయాలను మనం ఇక్కడ చూడవచ్చు. సో ఇంకా మరి
ఆ తపస్సులను నిష్టలను గురించి ఇక్కడ మనకి ఈ శ్లోకాలలో చెప్పబడుతూ ఉన్నటువంటి అంశాలను మనం చూసినట్లయితే ఇక్కడ అశాస్త్ర విహితం ఘోరం తప్యంతే ఏ తపోచనాః దంభహంకార సంయుక్తాః కామరాగబలాన్వితాః కర్షయంత శరీరస్థం భూత భూతగ్రామమచేతసః మాం చైవాంత శరీరస్థం తాన్ విద్యాసురనిశ్చయాం. సో అశాస్త్ర విహితం అంటే శాస్త్రములందు చెప్పబడినవి, అంటే శాస్త్ర విరుద్ధమైన అత్యంత కఠినమైనటువంటి తపస్సులను తమ కపటత్వము కొరకు మరియు అహంకారం చేత ప్రేరితులై చేస్తూ ఉంటారు. కామము మరియు మమకారముల చేత ప్రేరితులై వారు తమ శరీర అవయములనే కాక వారి శరీరంలోని పరమాత్మగా ఉన్న నన్ను కూడా క్షోభ పెడతారు. ఇటువంటి బుద్ధిహీనులు అసురులుగా తెలియబడతారు అంటూ చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే శాస్త్రములందు తెలియజేయనటువంటి తపస్సులను నిష్టలను సృష్టించేటువంటి వారు అనేక మంది ఉంటారు అని చెప్తుంటారు. ఎందుకంటే ఈ న్యూనమైనటువంటి తాత్కాలికమైనటువంటి రాజకీయ ప్రయోజనార్థమై వనరించేటువంటి ఉపవాసాలు శాస్త్రాల యందు ఎక్కడా కూడా చెప్పబడినటువంటివి. సో వాస్తవానికి ఈ ఉపవాసము ఇవన్నీ కూడా ఆధ్యాత్మికమైనటువంటి ఉన్నతి కొరకు ఉన్నటువంటివి. కానీ మనము ఏదో కొన్ని ప్రయోజనాలు భౌతికమైనటువంటి ఆపేక్షల కొరకు మరి గర్వము, మిథ్యాహంకారము, కామము, ఇంద్రియ భోగముల యెడ ఆసక్తితో కొన్ని ఆచరిస్తూ ఉంటుంటాం. సో అలా చేసేటువంటి వారు ఆ దేహము ఉన్నటువంటి పరమాత్మను కూడా కష్టపెడుతూ ఉంటారు అని చెప్తున్నారు. అలా ఇబ్బందులకు గురి చేసేటువంటి వారు ఎవరైతే ఉన్నారో వారు అసురులుగా తెలియబడతారు అని చెప్తున్నారు. ఎందుకంటే వారు కృష్ణ భగవానుడితో వాళ్ళకున్నటువంటి సంబంధాన్ని తెలుసుకోలేక జన్మ జన్మలలోనూ దానవ గుణాల్లోనే జీవిస్తూ ఉంటూ ఉంటారు. అందుకే భగవాన్ మనకి 16వ అధ్యాయంలో కూడా చెప్తారు, ఆ విధంగా ఆసురీ భావాలను పెంపొందించుకొని ఇంకా అలా భావాల్లోనే ఉండిపోయేటువంటి వారిని నేను మరలా మరలా అదే యోనులలో పడవేస్తాను అని చెప్తూ ఉంటుంటారు. సో మరి అలాంటి వాళ్ళు ఒక్కొక్కసారి అదృష్ట శావత్తు వేద జ్ఞాన మార్గము ఆ నిర్దేశమును గూర్చి గురువు చేత వేద నిర్దేశము పొందగలిగినంత భాగ్యవంతులైనట్లయితే వారు కూడా ఈ బంధనాల నుండి ముక్తి పొంది అంతిమున పరమగమ్యమును చేరుతారు. సో ఇలాంటి ఉదాహరణలు కూడా మనం ఎన్నో చూస్తూ ఉంటాం. ఆశ్రీ భావాలు కలిగిన వాళ్ళు కూడా మరి ఒక ప్రామాణికమైనటువంటి ఆచార్యుని యొక్క సాంగత్వం వలన వారు కూడా విశుద్ధ భక్తులుగా మారినటువంటి వాళ్ళని మనము చూస్తాం. వాల్మీకి కానీ మృణాలు ఇవన్నీ కూడా చాలా మంది ఆ విధమైనటువంటి భావాలు రజోగుణంలో ఉన్నటువంటి వారు కూడా భగవంతుని యొక్క సాంగత్వం వలన విశుద్ధ భక్తులుగా మారినటువంటి అంశాలను చూడవచ్చు. సో ఇక్కడ ఇక ఆహార విషయాలను మనకి గుణాలను అనుసరించి ఎవరికి ఏ విధమైనటువంటి ఆహారాలు ఇష్టమవుతూ ఉంటాయో చెప్తూ ఉన్నారు. ఆహారస్త్వపి రస్వస్య త్రివిధో భవతి ప్రియః యజ్ఞస్తపస్తథా దానం
తేషాం భేదమిమం శృణు. మనిషి ఇష్టపడే ఆహారం కూడా ఆ త్రిగుణాలను అనుసరించి మనుషుడు భుజించేటువంటి ఆహారం కూడా 3 విధాలుగా, ఈ ప్రకృతి త్రిగుణాలను అనుసరించి 3 విధాలుగా ఉంటుంది అని చెప్తున్నారు. అలాగే యజ్ఞము, తపస్సు, దానం కూడా, అంటే ఎలాగైతే ఆహారాలు మరి 3 రకాలుగా ఉంటున్నాయో, అంటే సాత్వికమైనటువంటి ఆహారము, రాజసికమైనటువంటి ఆహారము, తామసికమైనటువంటి ఆహారం లాగానే యజ్ఞం కూడా సాత్వికము, రాజసికము, తామసికం. అలాగే తపస్సు కూడా సాత్వికం, రాజసం, తామసం. దానం కూడా 3 రకాలుగా. అయితే ఈ ప్రకృతి త్రిగుణాల యందలి ఉన్నటువంటి స్థితులను అనుసరించి ఈ ఆహారము, యజ్ఞాచరణము, తపస్సు, దానములు వేరువేరుగా ఉన్నవి అని చెప్పబడుతూ ఉన్నవి. సో వాటి గురించినటువంటి వివరాలను ఆ భగవంతుడు ఇక్కడ తెలియచేస్తాను అంటూ చెప్తూ ఉన్నటువంటిది. సో అందులో ఇక ఆయు సత్వ బలారోగ్యం సుఖ ప్రీతి వివర్ధనాః రస్యా స్నిగ్ధా స్థిరా హృద్య ఆహార సాత్విక ప్రియాః. సో ఇక్కడ చెప్తూ ఉన్నారు, సత్వగుణంలో ఉన్న వారికి ఇష్టమయ్యేటువంటి ఆహారాలు ఆయువును పెంచుతాయి, ఆయు ప్రమాణాన్ని పెంచునవి అని చెప్తున్నారు. ఆయు ప్రమాణమే కాదు, ఆ జీవితాన్ని పవిత్రీకరించేటువంటి ఆయు ప్రమాణాన్ని పెంచుతాము, బుద్ధి బలాన్ని, ఆరోగ్యాన్ని, ఆనందము మరియు సంతృప్తిని ఇస్తాయి అని చెప్తూ ఉన్నారు. సో ఎందుకంటే సాత్వికమైనటువంటి ఆహారము ఆయు ప్రమాణాన్ని పెంచుతుంది అని చెప్తున్నారు. అలాగే మన జీవన విధానంలో కూడా పవిత్రీకరంగా ఉండేటువంటిది, ఆ భగవంతునికి సమర్పించినటువంటి ప్రసాదాన్ని, సాత్వికమైనటువంటి ఆహారాలను తీసుకోవడం వల్ల. సో మరి అటువంటి ఆహారాలు రసవంతము, పుష్టికరము, ఆరోగ్యకరము, మానసిక ప్రశాంతతను కలగజేసేవి అని చెప్తున్నారు. అలాగే ఇంకా మనకి అంటే ఆ భగవంతునికి సమర్పించేటువంటి సాత్వికమైనటువంటి ఆహారము, శాకాహారులతో ఉపయోగించేటువంటి ఆహారాలు, పాలు, పెరుగు, ఆకుకూరలతో ఉండేటువంటి ఈ ఆహారాలన్నీ కూడా సాత్వికమైనవి, ఆయు ప్రమాణాన్ని పెంచేవి అని, బలాన్ని ఇచ్చేవి, ఆరోగ్యంగా ఉంచేవి అని చెప్తూ ఉన్నారు. సో ఇక మరి రజోగుణంలో ఉండే వాళ్ళకి ఇష్టమయ్యేటువంటి ఆహారాల గురించి చెప్తున్నారు ఇక్కడ. కట్వాంల లవణాత్యుష్ణ తీక్ష రూక్ష విదాహినః ఆహార రాజస్యేష్ట దుఃఖ శోకామయ ప్రదాహ. సో ఈ రజోగుణంలో ఉండే వారికి ఇష్టమయ్యేటువంటి ఆహారాలు ఏంటి? అవి చాలా చేదుగా ఉండేవి, చాలా పుల్లగా ఉండేవి, చాలా ఉప్పుగా ఉండేటువంటివి, అతి వేడిగా ఉండేవి, అతి కారమైనటువంటివి, ఎండినట్టువి, ఫ్రైలుగా ఉంటాయి కదా, మంటను కలిగించేటువంటివి ఆహారాలు రజోగుణంలో ఉన్నటువంటి వారికి ఇష్టమైనటువంటివి. మరి ఇటువంటి ఆహారాలు బాధ, దుఃఖము మరియు రోగాన్ని కలగజేస్తాయి. ఆ విధమైనటువంటి ఆహారాలు తినడం ద్వారా మనకి కడుపులో మంట ఇవన్నీ వస్తూ ఉంటాయి కదా, బాధ కలుగుతూనే ఉంటుంది, చూస్తూ ఉంటుంటాం, అరగలేదని ఇవన్నీ కూడా కలుగుతుంటాయి. అయినా అవే తినడానికి ఇష్టపడుతూ ఉంటుంటాం మనం కదా. సో ఈ విధంగా రజోగుణంలో ఉండే వారికి ఇష్టమయ్యేటువంటి ఆహారాలు బాధ, దుఃఖము, రోగాన్ని కలగజేస్తవి అని చెప్తున్నారు. సాధారణంగా మనము ఆయుష్ను వృద్ధి చేయటానికి, మనసును పవిత్రీకరణం చేసుకోవడానికి, దేహానికి శక్తిని కలిగించడానికి ఆహారము తీసుకోవలసినటువంటి ప్రయోజనం.
అది మాత్రమే ఆహారం తీసుకోవలసినటువంటి ప్రయోజనం. మరి ఆరోగ్యానికి దోహదమయ్యేటువంటి ఆయువును వృద్ధి నొందించేటువంటి ఆహారాలు పాలు, బియ్యము, గోధుమలు, పండ్లు, చక్కెర, కూరగాయలు వంటి ఆహార పదార్థాలు అని చెప్తుంటుంటారు. అవి మనకి పూర్వము పెద్దలు నిర్ణయించినటువంటి ఆహారాలు. అలా కాకుండా బాగా చేదుగా ఉండేవి లేదా బాగా పుల్లగా ఉండేవి, అతి కారంగా ఉండేటువంటివి రజోగుణం ఆహారం అని చెప్పబడుతుంది. ఈ రజోగుణంలో ఉండేటువంటి ఆహారాలు మన ఉదరంలో ఉండేటువంటి జీర్ణరసాలను తగ్గించి రోగానికి కారణమవుతాయి అని చెప్తుంటారు. అందుకే ఈ రజోగుణంలో ఉండే వారికి ఇష్టమయ్యేటువంటి ఆహారాలు దుఃఖాన్ని కలిగిస్తూ ఉంటాయి అని చెప్తారు. సో ఇక తాజాగా లేనటువంటి ఆహారాలు ఏవైతే ఉంటాయో అవి తమో గుణంలో ఉండే వారికి చెప్తూ ఉంటుంటారు. సో ఇక్కడ చెప్తున్నారు, యాతయామం గతరసం పూతి పర్యుషితం చయత్ ఉచ్చిష్టమపి చామేద్యం భోజనం తామస ప్రియం. సో సాధారణంగా తినడానికి 3 గంటల ముందు తయారు చేసినటువంటి ఆహారము రుచి లేనటువంటిది, కుళ్ళినటువంటిది, వాసన పట్టినటువంటివి లేదా ఇతరులు తినగా మిగిలినటువంటి పదార్థాలు సాధారణంగా మనకి శాస్త్రాల్లో చెప్పబడినటువంటివి కాకుండా వేరే వాటితో తయారు చేసినటువంటివి, అలాంటి వాటిని అంటరాని వస్తువులతో కూడినవి అని చెప్తుంటారు. అటువంటి ఆహారము తామస గుణంలో ఉన్న వారికి ఇష్టమైనటువంటి ఆహారాలు అని చెప్పబడుతూ ఉన్నవి. సో మరి ఈ విధంగా అంటే సాధారణంగా భుజించడానికి 3 గంటలకు పూర్వం తయారు చేయబడినటువంటి ఏ ఆహారమైనా తమో గుణంలో ఉండేటువంటి ఆహారంగానే చెప్పబడుతూ ఉంటుంది. ఒక భగవంతునికి ప్రసాదంగా పెట్టినటువంటి తప్ప. అందుకే భగవంతునికి నైవేద్యంగా పెట్టినటువంటి ఆహారాలనే మనం లేట్ అయినా తీసుకోవచ్చు. సో కాబట్టి ప్రతిదీ కూడా భగవంతునికి సమర్పించి తీసుకోవాలి అని చెప్తూ ఉంటుంటారు. సో సాధారణంగా మనం ఏమైతే ఆహారాలను తీసుకుంటూ ఉంటామో అవే మనల్ని మన ఆరోగ్యాన్ని ప్రస్ఫుటిస్తూ ఉంటుంటాయని చెప్తూ ఉంటుంటారు. యు ఆర్ వాట్ యు ఈట్. మనం ఏం తింటూ ఉన్నామో దాని ఫలంగానే మనలో మన భావాలు, మన స్వభావాలు, మన దేహ లక్షణాలు, మన ఇవన్నీ కూడా మనం తీసుకునేటువంటి ఆహారం సో దాన్ని బట్టి ఉంటుంది అని చెప్తారు. కనుకనే సర్వులకు ఆహారమును పాప రోగ నిరోధక ఆహార యోగ్యంగా రుచికరంగా వనరించి అవి భగవంతునికి సమర్పించి తీసుకోవాలి అని చెప్పబడుతూ ఉన్నటువంటిది. సాధారణంగా ఇంతకుముందు చెప్పుకున్నట్లుగా సాత్వికమైనటువంటి ఆహారము మనకి ఆయు ఆరోగ్యాలను పెంచేటువంటివి. సో ఇంకా చెప్తూ ఉన్నారు, అపలాకాంక్షి బిర్యగ్నో విధి దృష్టోయ ఇజ్యతే యష్టవ్యమేవేతి మనః సమాదాయ సాత్వికః. సో ఇంకా చెప్తున్నారు, శాస్త్ర గ్రంథం యొక్క ఆదేశాల ప్రకారము ఇప్పటి వరకు ఆహారాలను గురించి చెప్పి ఇక యజ్ఞం గురించి చెప్తూ ఉన్నారు. యజ్ఞాలు 3 రకాలైనటువంటి యజ్ఞాలలో శాస్త్ర గ్రంథం యొక్క ఆదేశాల ప్రకారము విధిగా ప్రతిఫలం కోరుకోని వారు మనసులో దృఢ సంకల్పంతో చేసేటువంటి యజ్ఞాలు ఏవైతే ఉన్నాయో అవి సాత్విక యజ్ఞము అని చెప్పబడుతుంది అంటూ చెప్తున్నారు. అంటే శాస్త్ర నిర్దేశానుసారము తమ యొక్క విధి అని తలంచుకుంటూ ఫలాలను కోరుకోకుండా చేయబడేటువంటి యజ్ఞము మరి
వాటిని సాత్విక యజ్ఞాలు అంటే లేదా సత్వగుణంలో చేయబడినటువంటి యజ్ఞాలు. ఎందుకంటే సాధారణంగా మనం ఏదైనా చేస్తూ ఉన్నామంటే ఏదో ఒక ప్రతిఫలాలను ఆశిస్తూ చేస్తూ ఉంటుంటాం కదా. ఏదో ఒక ప్రయోజనార్థమై ఆ ప్రయోజనాన్ని మనసునందు ఉంచుకొని యజ్ఞాన్ని నిర్వహించడం అనేది సాధారణంగా చేస్తూ ఉండేటువంటిది. కానీ శాస్త్రప్రారంగా చెప్పబడుతుంది ఏంది? మన యొక్క విధి అనుకొని ప్రతిఫలాన్ని కోరుకోకుండా ఒక దృఢ సంకల్పంతో చేయబడేటువంటి యజ్ఞము సాత్వికమైనటువంటి యజ్ఞము. సో కనుకనే మనిషి మన ధర్మం అనేటువంటి భావనతో మందిరాలకు వెళ్ళి ఆలయాలకు వెళ్ళి ఆ భగవానికి వందనాలు వసిగి పుష్పములను ఆహార పదార్థాలను సమర్పించి అని చెప్తూ ఉంటారు. అలా చేసేటువంటివి సత్వగుణంలో ఉండేటువంటి యజ్ఞాలుగా చెప్తుంది. కానీ ఏవో భౌతికమైనటువంటి కోరికలను కోరుకుంటూ చేసేటువంటి పూజలు ఎక్కడ కూడా శాస్త్రాలలో మరి నిర్దేశించబడినటువంటివి. సో అలాగే ఇంకా మనకి చెప్పబడుతూ ఉన్నటువంటి వాటిలో అభి సందాయతు ఫలం దంభార్థమపి చైవయత్ యుజ్యతే భరత శ్రేష్ఠ తం యజ్ఞం విద్ధి రాజసం. ఓ భరత శ్రేష్ఠ అంటే భరతులలో శ్రేష్ఠుడవైనటువంటి అర్జున, ప్రతిఫలాపేక్షతో అహంకారం కోసం చేయబడేటువంటి యజ్ఞము రజోగుణంలో ఉన్నటువంటి యజ్ఞంగా చెప్పబడుతుంది అని చెప్తూ ఉన్నారు. ఎందుకంటే కొన్నిసార్లు యజ్ఞాలను ఆచార కర్మలు ఏవైతే ఉన్నాయో ఇవన్నీ కూడా ఉన్నత లోక ప్రాప్తి కోసము లేదా ఈ భౌతిక జగత్తులోనే ఏదో భౌతికమైనటువంటి లాభం కొరకు చేయబడుతూ ఉంటుంటాయి. సో అలా మరి భౌతికమైనటువంటి లాభాలు ప్రాఫిట్స్ కొరకు చేయబడేటువంటి యజ్ఞాలన్నీ కూడా రజోగుణ ప్రధానాలైనవి అని చెప్తూ ఉన్నారు. విధిహీనమసృష్టానం మంత్రహీనమదక్షిణం శ్రద్ధా విరహితం యజ్ఞం తామసం పరిషక్షతే. సో శాస్త్ర నిర్దేశముల ఎడ గౌరవం లేకుండా, ప్రసాద వితరణం లేకుండా, వేదమంత్ర ఉచ్చరణ లేకుండా, దక్షిణలు లేకుండా అశ్రద్ధతో ఆచరించేటువంటి యజ్ఞము తామసిక యజ్ఞము అని చెప్తున్నారు. తామసగుణ ప్రధానమైనటువంటి శ్రద్ధ వాస్తవునకు అది శ్రద్ధారాహిత్యమే అని చెప్పబడేటువంటిది. ఎవడైనా ఏదైనా ఒక దేవతను ధనలాభం కొరకై పూజించి తదుపరి ఆ ధనమును శాస్త్ర నిర్దేశంలో లెక్క చేయక వినోదమునందు ఖర్చు చేసేటువంటి అలాంటి ధర్మకార్య ప్రదర్శనలు మరి చాలా చూస్తూ ఉంటుంటాం. సో అవన్నీ కూడా తామసికమైనవిగా చెప్పబడుతూ ఉంటుంటాయి. ఎందుకంటే ప్రతి యజ్ఞంలో కూడాను మనకి అంటే మనం చేసేటువంటిది గౌరవంతో శాస్త్ర బద్ధంగా అక్కడ మరి జ్ఞానవంతులైనటువంటి బ్రాహ్మణులను పెద్దలను ఆహ్వానపరిచి వారికి దక్షిణలు, అలాగే అక్కడికి వచ్చినటువంటి వారికి అందరికీ కూడా దక్షిణలు, ప్రసాద వితరణం చేస్తూ చేయాలి అని చెప్తారు. అలా చేయకుండా చేసేటువంటివి ఏవైనా అవి తామసికమైనటువంటి యజ్ఞాలుగానే చెప్పబడుతూ ఉన్నటువంటివి. సో అలాగే తపస్సులు ఇక్కడ చెప్తూ ఉన్నారు. దేవ ద్విజ గురు ప్రాజ్ఞ పూజనం చౌచమార్చవం బ్రహ్మచర్య మహింసా చ శరీరం తప ఉచ్యతే. సో ఇక్కడ చెప్తున్నారు దేవదేవుడు, బ్రాహ్మణులను, ఆధ్యాత్మిక గురువు, పూజనీయులైనటువంటి ఆ తల్లిదండ్రులను,
ఉం? మరి ఆ పెద్దల వంటి వారిని పూజించడము, పవిత్రంగా ఉండడము, శుచిత్వము, సరళత్వము, బ్రహ్మచర్యము, అహింస అనేవి శరీరంతో చేసేటువంటి తపస్సులు అని చెప్పబడుతూ ఉన్నాయి. అంటే ఇక్కడ ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడు తపస్సులను, నిష్టలను వివరించడానికి ఇక్కడ చెప్తూ, అందులో దేహపరమైనటువంటి, దేహ సంబంధమైనటువంటి తపోనిష్టలను ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది. ప్రతి ఒక్కరూ కూడా ఆ దేవదేవునికి లేదా దేవతలకు, అలాగే పూర్ణులు, యోగ్యులు అయినటువంటి బ్రాహ్మణులకు, గురువులకు, తల్లిదండ్రులు వంటి పెద్దలకు, వేద జ్ఞాన సారవంతులైనటువంటి వారిని గౌరవించాలి అని చెప్పబడుతున్నటువంటిది. సో అది మనం నేర్చుకోవలసినటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు, అనుద్వేగకరం వాక్యం సత్యం ప్రియహితం చయత్ స్వాధ్యాయాభ్యాసనం చైవ వాగ్మయం తప ఉచ్యతే. సో ఇక్కడ చెప్తున్నారు, ఉద్వేగమును కలిగించనటువంటి మాటలు అంటే సత్యము, ప్రియమును, హితమును, అనుద్వేగకరము అగు అంటే ఇక్కడ ఉద్వేగమును కలిగించని మాటలు, సత్యములు, కోపములు పుట్టించనివి, ప్రియహితమైనవి మరియు నిత్య వేదశాస్త్ర పఠనము, ఇవి మన వాక్కు సంబంధమైనటువంటి తపస్సు అని చెప్పబడుతూ ఉన్నటువంటిది. అంటే ఇతరుల యొక్క మనసు కలతపడని రీతిలో మనిషి యొక్క ప్రవర్తన ఉండాలి. ఇతరులను ఎప్పుడూ కలత పెట్టే విధంగా మనం సంభాషించరాదు అనేటువంటిది చెప్తూ ఉన్నటువంటి అంశం. మన యొక్క మాటలు ఇతరులకు ఎప్పుడు కూడా ఇబ్బందులు కలిగించవద్దు అని చెప్తూ ఉంటుంటారు. సో కనుకనే మరి ఈ వేద వాజ్మయమునందు మనకి వాచిక తపస్సు, వాక్ సంబంధమైన తపస్సు గురించి చెప్తూ ఉన్నారు. మన ప్రసాద సౌమ్యత్వం మౌనమాత్మ వినిగ్రహ భావ సంశుద్ధిరిత్యేతత్ తపో మానసముచ్యతే. ఇక్కడ ఆలోచనలలో ప్రశాంతత అంటే తృప్తి అని చెప్పొచ్చు. అలాగే మృదుత్వము, మౌనము అంటే మృదుత్వం, సరళత్వము, మౌనము, ఆత్మ నిగ్రహము మరియు భావములో పవిత్రీకరణ అంటే అస్తిత్వమును మనం పవిత్రీకరించుకొనుట అనేవి ఆ మానసికమైనటువంటి తపస్సులు అని చెప్తున్నారు. అంటే మనసును తపోసంపన్నం చేయుట అంటే ఒక రకంగా చెప్పాలంటే ఆలోచనలో ప్రశాంతత, మృదుత్వము, మౌనము, ఆత్మ నిగ్రహము ఇవన్నీ కూడా ఇంద్రియ భోగాలను దూరం చేసుకోవడం. సో మరి ఇతరులకు మేలు చేయుట గూర్చి ఆలోచించేటట్లుగా మన యొక్క మనసుకు శిక్షణ ఇవ్వాలి అని చెప్తారు. సో మన యొక్క ఆలోచనల యందు మౌనమును కలిగించుటయే మనసుకు చక్కని శిక్షణ అని చెప్తూ ఉంటుంటారు. సో మరి జీవుడు సాధారణంగా ఆ ఇంద్రియాలన్నింటినీ కూడా కృష్ణ భక్తి భావన యందు వినియోగించుకునే విధంగా ఉండాలి అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. సో ఎందుకంటే ఆ ఇంద్రియ భోగాలను గురించి మనం ఎంత ఎక్కువగా ఆలోచిస్తామో మనం అంతగా మనసుని అసంతృప్తికి గురి చేస్తూ ఉంటాము అని చెప్తూ ఉంటుంటారు. సో కనుకనే ఆ ఇంద్రియ విషయాలకు ఎంత దూరంగా ఉంటే మనము అంత ఎక్కువగా ఆధ్యాత్మికత వైపుకు మరలవచ్చు అని చెప్తూ ఉంటుంటారు.
సో మానసిక అంటే శారీరకమైనటువంటి తపస్సులు, వాక్, అలాగే మానసికమైనటువంటివి. సో దేహపరమైనటువంటి సంపదల్లో ఇంతకుముందు చెప్పినటువంటివి వర్షిప్ ఆఫ్ ది సుప్రీం లార్డ్, దేవదేవుణ్ణి, బ్రాహ్మణులను ఇంతకుముందు మనం చెప్పుకున్నట్లుగా ఆ బ్రాహ్మణులను, దేవదేవుణ్ణి, బ్రాహ్మణులను, ఆధ్యాత్మిక గురువులను, పూజనీయులైనటువంటి తల్లిదండ్రులను మొదలైనటువంటి వారిని పూజించడము, శుచిత్వంగా ఉండడం, క్లీన్లీనెస్, అలాగే సరళత్వము, సెలబిసి అంటే బ్రహ్మచర్యము, నాన్ వైలెన్స్, అహింస, ఇవన్నీ కూడా శారీరకమైనటువంటి తపస్సులుగా మనం చూసినటువంటిది. మరి సత్యమునే మాట్లాడడము, ప్రియమైనటువంటి వాటినే మాట్లాడడం, ట్రూత్ఫుల్ అండ్ ప్లీజింగ్, అలాగే మరి ఇతరులకు ఉద్వేగాన్ని కలగనట్లుగా మాట్లాడడం అనేవి, అలాగే మానసికమైనటువంటి తృప్తిగా ఉండడం, సాటిస్ఫాక్షన్, గ్రావిటీ ఇన్ థాట్స్ అంటే మౌనత్వము, సరళత్వము, ఆత్మ నిగ్రహము, సెల్ఫ్ కంట్రోల్, ప్యూరిఫికేషన్, సెల్ఫ్ అంటే పవిత్రీకరణ మునర్చుకోవడము, ఇవన్నీ కూడా మనకి దేహపరమైనటువంటి, వాక్పరమైనటువంటి, మానసిక పరమైనటువంటి తపస్సులుగా చెప్పబడుతూ ఉన్నటువంటివి. హరే కృష్ణ. సో మరికొన్ని అంశాలను తదుపరి శ్లోకాలలో రేపటి క్లాసులలో చూద్దాం. హరే కృష్ణ.